안녕하세요. 24년 8월에 제작한 4평짜리 황토방 모델을 촬영해 보겠습니다. 구들이 들어간 4평형 황토방이고요. 여기가 이제 장작을 넣는 화로입니다. 뭐 기존에 촬영한 모델이랑 비슷하고요. 여기가 이제 굴뚝이 빠지는 위치고, 벽은 이렇게 황토 벽돌로 시작되어 있습니다. 창도 이렇게 작게 제작이 되어 있고, 보일러 겸용으로 되어 있습니다. 보일러실이 따로 이렇게 나와 있고, 전기 보일러 들어가 있고, 보일러하고 구들 겸용입니다. 출입문도 고급스럽게 나무 문자로 되어 있고, 방충망 이렇게 설치되어 있고, 걸어보면은 바로 화장실도 있습니다. 4평 작은 공간인데도 이렇게 화장실까지 있습니다. 세면대도 있고, 뭐 샤워기도 설치할 수 있고요. 뭐 양변기, 볼일은 덮어줄 수 있습니다. 옆에 방 한 칸 있고, 보일러 조절기가 있고요. 밖에서 불을 떼면은 보일러 조절은 따로 하실 필요가 없습니다. 천장하고 이렇게 벽이 편백나무로 이렇게 실내가 이렇게 꾸며져 있고, 요거 이제 세황도 벽돌이 들어가 있습니다. 한지로 막아놓은 모습입니다. 문도 이렇게 전동 창으로 이렇게 되어 있고, 다락도 튼튼하게 되어 있고, 이렇게 이거는 이제 이중창으로 되어 있습니다. 창도 이렇게 좀 좋은 소재를 사용했고, 방바닥에는 황토 구들 들어가는데 한지 5질 장판으로 마감이 되어 있습니다. (4,650에 2,900) 4평이 조금 넘는 모델입니다. 올 8월에 한여름에 제작된 최신 모델이고요. 가격이나 궁금하신 게 있으면은 위에 연락처를 놔주시기 바랍니다.
그럼 오늘 영상 여기서 마치겠습니다. 시청해주셔서 감사합니다.